어디가? 따라와 빨리. 어딜 따라? 빨리 가야 돼. 아씨, 어디 가자고 있지 또? 타이어 쭈그러졌어. 그걸 올겨울 나겠죠? 못 나길 것 같은데 나는. 아니야, 날 거야. 이게 생각보다 되게 양이 많은 거예요. 통나무는 빈 공간인데 그건 빈 공간이 없잖아. 오지금 타이어 바퀴봐? 타이어 눌렸네. 저쪽 보면 더 심해. 이게 얼마냐고요? 그거는 끝까지 보시면 아실 겁니다. 안 가르쳐 줄 거야? 어. 얼마 걸린 거야? 3단 이상을 못 놓고 왔어. 겁나서. 이제 쌓는 일만 남았네? 마음 같아서는 더 싫어올 수도 있었는데 내 마음도 그랬어. 타이어 터질까 봐 못 치렀어. 한 번 더 방문하면 안 되나? 저희는 겨울 난방이 안에 실내에 화목 난로를 사용해요. 그래서 겨울마다 이 참나무가 있으면 참 좋아요. 근데 지금 참나무가 똑 떨어져서 안에 복숭아 나무를 떼고 있는데 역시 참나무가 참 좋더라고요. 이거를 센치를 딱 맞추셨다 그랬지? 40cm. 40cm로 이렇게 딱, 아, 얘는 좀 작은데? 딱 맞춰서 자르셨대요. 그래도 오늘은 기온이 내려가도 한파라고 바람이 안 불어서 괜찮아요. 우린 뭐든지 즉흥이야. 아침 일할 때까지만 해도 별로 이걸 사와야 생각을 안 하고 있었는데. 이 정도 가지고 올겨울을 나면은 좋겠어요, 진짜. 근데 제 생각에는. 근데 떼봐야 알겠지만, 사장님이 깨끗하게 잘라 놓으셔가지고 간격이 쌓기가 좋아? 쌓기가 좋아. 딱 맞아. 서로 이게 자기가 자르면 우리는 울퉁불퉁해갖고. 아, 오늘부터 참나무 떼겠다. 복숭아 나무는 너무 금방 타갖고 계속 불 관리를 해줘야 돼요. 근데 참나무는 한번 넣으면 그래도 뭉근히 타니까 훨씬 따뜻하기도 하고 재도 또 별로 안 나오고 그래서 참나무를 많이 쓰는 것 같아요. 우물정자로. 그냥 편하게 트럭채 놔두고 그냥 여기서 왔다 갔다 쓰면 안 되나? 그러고 싶어. 트럭만 머리 덮어놓고 근데 바퀴만 좀 뜰 정도까지 빼내면. 지금도 많이 올라왔어 바퀴. 트럭에 있는 거 먼저 쓰고 이제 그만큼 내린 거야? 어. 언제 다 내리냐 이거? 어. 한 반만 내리고 반은 나무 쳐놓고 자기 자동차 쳐놓고 써야 되겠네. 한겨울에 차를 쓸 일이 없잖아. 아, 있다. 드럼통 사와야 된다. 아, 깜빡했네. 아, 내 발을 막 찍어. 이 장작 몇 번 날르면 땀이 막, 아, 엄청나. 그 운동돼. 장작을 떼서 따뜻하게 아니고 장작을 날라서 따뜻하게. 진짜 안전한 거지? 안 넘어가는 거지? 강풍에? 넘어가면 사운드지 뭐. 딱 보기에도 반 정도 싼 것 같아요, 반. 여기서 볼 때는 이만큼. 아, 너무 높이 싸는 거 아니야? 그만 쌀 거지? 거기 더 높게 할 거야? 이거 살 거야. 그때 옆에 사야 되겠네요? 옆에다 썼든지. 글쎄, 그 통나무보다 양은 적을지 몰라도 또 잘라야 되는 수고가 없으니까 그렇죠? 얼마나 또 자르고 그것도 막 힘들거든요. 추운데 또 엔진톱도 하다가 또 안 되고 이렇게 잘라놓으면 간단하죠. 그냥 들고만 들어가서 떼면 되니까 또 그런 장점도 있는데 글쎄 우리가 재작년에 샀던 그 양하고 좀 비교를 좀 해봐야 되겠어요. 아까 시작보다 딱 많이 없었는데 딱만 진짜. 없어졌지. 바퀴가 이제 좀 살아나네. 이게 빵꾸난 게 아니었어요. 빵꾸난 게 아니고 바퀴가 주저앉은 거야. 너무 많이 싫어갖고. 이게 너무 무거우니까 이 나무하고 두 나무하고 1톤 차에다 싣고 오긴 했지만 이 포토 트럭이 참 대단한 것 같아요. 1톤만 실리는 게 아니야. 이게 1톤 차가. 자기 항상 얘기하잖아. 정말 포토 너무 좋은 차라고. 한 2톤은 떡근이 실린 것 같아요. 용량 양아 봤을 때 2톤 정도 될 거예요. 이 정도로 찌그러질 정도면 타이어가. 재작년에 35만 원이었는데 올해 40만 원을 달라고 말씀하시더라고요. 그래서 40만 원 주고 살까 하고 있었는데 당근에 떴어요. 이게 그 사정이 있으셔서 한 5톤 정도 있으니까 필요하신 분 사가시라고 해서 얼른 전화를 드리고 제가 가서 받아왔습니다. 딱 이 차에 실을 수 있을 만큼 실어 갖고 왔어요. 그래서 가격이 비쌌긴 않은 것 같아요. 적당한 가격 정도? 아주 뭐
덤핑으로 싸게 산 것 같지는 않고 적당한 가격 정도 주고 제가 사온 것 같아요. 올 여름에 잘라 놓으신 나무기 때문에 그러면 작년 겨울에 아마 이걸 벌목해서 올 여름에 납품 받으셔서 잘라 놓으신 거기 때문에 딱 지금 떼기 좋은 정도의 아마 수분을 갖고 있을 것 같아요. 저희들이 복숭아나무 1년 아주 바짝 말려놓은 나무가 있거든요. 그 나무를 가지고 같이 떼면 아마 효율이 훨씬 좋을 거예요. 불 붙이기도 좋고. 여기도 나무, 여기 나무도 이렇게 좀 많이 새카맣죠. 이게 작년에 잘라놓은 복숭아 나무 가져가라 그래서 지인한테 또 한 몇 차를 실어 왔어요. 저 트럭에다가. 그래서 작년에도 떼고 올해도 지금 저 참나무 오기 직전까지 떼고 있습니다. 여기도 나무가 있고 이번에 이거는 사과나무죠. 요거는 올해 못 떼고 내년쯤에 떼면 될 것 같아요. 말려서. 사이즈가 어때? 딱 맞아. 40cm가 우리 난로에 딱 맞아요. 어떻게 딱 맞추셨지? 불이 너무 잘 붙죠? 잘 붙었네 오늘은 일찍. 아니잖아. 내 비법이 있잖아 여기. 설치할 때 찍었어야 되는데 내가 자신이 없어서 설치할 때 안 찍었어. 다시 이걸 또 찍으려면 또 저걸 연통을 다 뜯어서 내려야 되잖아. 안 돼. 그럼 힘들어서 안 돼. 연통 위에 팬을 다는 방법이 있어요. 알리에서. 가격이 내가 18,000원 주고 샀나 2만원 주고 샀나 그래요. 그거 설치하고 나가지고 불 붙일 때만 잠깐 키면 되거든요. 팬을. 그러면 쫙 빨아들여요 불을. 제가 전기를 이렇게 연결해놔서 얘를 끄면 불이 이래요. 이 정도로 타고 있어요. 약하네. 제가 한번 켜볼게요. 불을 켰어요. 웅하는 소리. 쫙 올라와. 그러면 정말 토치 몇 번만 대고 있으면 불이 정말 잘 붙어요. 그리고 바람 부는 날 역풍 걱정할 필요가 없어. 옛날에는 그 불 필 때 그 역풍 때문에 되게 고생을 많이 했거든요. 바람 거꾸로 들어서 팍팍 안쪽으로 튀어나오는 거. 그러니까 올해 바깥으로 연기가 안 나오더라고요 한 번도. 그러니까 저거를 작동시킬 때랑 안 시킬 때랑 차이가 정말. 다시 꺼볼까? 한번 작동 꺼볼게요. 모터 끈 거. 슬슬. 요 정도. 소리가 달라? 불 올라가는 그 틀려 완전히. 그냥 진짜 왜 설치하는지 모르겠어요. 한 2년, 3년, 5년을 고생했잖아. 역풍 불면 역풍을 어떻게 방지를 할까? 별수를 다 하고 별수를 다 써도 역풍 불 때는 골바람이라 역풍이 너무 세가지고 훅 안으로 들어왔었거든요. 그리고 불 붙일 때도 잔가지도 엄청 들어가고 나무 안 좋을 때는 이거는 나무가 좋든 안 좋든 상관이 없어요. 잔가지 몇 개만 넣으면 팬 작동시키면 뭐 쫙 빨아들여요. 연통이 높지도 않은데 너무 좋은 것 같아요. 역시 겨울엔 불이다. 따뜻하다. 오늘도 시청 감사드리고요. 또 구독과 좋아요, 알림 설정, 댓글까지 써주시면 너무너무 감사하겠습니다. 그럼 다음 영상에서 또 만나요. 안녕. 안녕히 계세요. 배고파. 떴다. 떴어. 가자. 제가 어디를 그래야지. 가자. 어디가? 내가 던질게 잘 갔어. 여기도 나무가 있고 이번에 이거는 사과나무죠. 이거는 올해 못 떼고 내년쯤에 떼면 될 것 같아요. 말려서. 아이들 놀이터예요.